মাঝে মাঝে দেখবায় ইগিয়ে অনো বুকুত আত বান্ধিত অয়, ইগু আল্লায় জানইন তার বুকুত যে মনো অয় ইবায় দুধ অইগেলো কিনা কিতা। আল্লায় জানইন ইগুর বুকুত মানে দুধ অইগেছে। অউ অনো আত বান্ধিয়া অনো সমালিয়া রাখে, সমালি এখন রুকুত গেলে যে লখটি যায় যদি তে কিতা করতে। উবানো ইনো আত বাইনলেও সমালিতে করি, বুকুত গেলে লখটি যায় তে কিতা করতে। অনো গেলেও আঁটুত আত রাখিস না, অনো রাখিস বুলে লখটেতে সমালিয়া রাখতে। সইদাত গেলেও মাটিত আত রাখিস না, ও সটলা। অনো আত রাখিস বুলে, যদি লখটি যায় তে মাটিত আগা পড়ি যাইবোগি। তে অনো গেলেও, সইদাত গেলে অনো আত রাখি, অউ দিওটা জাতা মারি রাখিস। রুকুত গেলে অনো আত রাখি, অউ দিওটা জাতা মারি রাখিস। ইনো আত রাখতা বেটিন্তে না বেটাইন্তে? বেটিন্তে না বেটাইন্তে? কেনে? বেটিন্তর বড় সম্পদ অনো। আর যে সম্পদ আমরা খাইয়া বড় অইছি, ঠিক নি? বড় সম্পদ বেটিন্তর অনো, যে সম্পদ আমরা হকলে খাইছি, খাইছি নি? আমরা সবে মার দুধ খাইছি, মার বুক খাইছি। অনো বেটিন্তর বড় সম্পদ। ওফায়াতুল আয়ান ফি আবনাই আবনাই জমানো এক ঘটনা আনছইন, তিন ওলি এক পথেদি যাইরা, আসমানো ডাক দিছে, এক বেটিয়ে বুকুত আত রাখছে, এক বেটিয়ে পেটো আত রাখছে, এক বেটিয়ে জেরে নাফো আত রাখছে। এক ওলিয়ে কইলা, ই তিনো বেটিন্তর মাঝে তিনটা গুণ, বুকুত আত যে বেটিয়ে রাখছে, ই বেটি মুরজিআ, বেটির দুধর বাইচ্চা, অউ আসমানো ডাক দিতে বেটি অনো আত রাখছে, দোয়াই আল্লার যদি ফাটি যায়, তে দুধর বাইচ্চার উপায় কিতা অইতো? পেটো যে বেটি আত রাখছে, ই বেটি অইলো গি হামেলা, ই বেটির পেটো বাইচ্চা, বেটি ডরাইছে, দোয়াই আল্লার, যদি পেট ফাটি যায়, যদি পেট ফাটি যায়, তে আমার পেটর বাইচ্চার কি উপায় অইবো? নাভির নিচে যে বেটি আত রাখছে, ই বেটি অইলো অবিবাহিত, এর কারণে বেটি অনো থাবড়া মারি আত রাখছে। হি বেটা যেইন ইতা দেখিয়া কইলা, দোয়াই আল্লার, এইন কি জাত আলিম আছলা? এইন কি জাত আলিম আছলা? কইলা, অউ যে তিন বেটিন্তে তিন জাগাত আত রাখছইন, ইনো যে বেটি আত রাখছে, ই বেটি হুরুতার মা, ই বেটির দুধর বাইচ্চা। তে দেখা যায় রে সান, যেইন ইনো আত রাখো, তুমার দুধর বাইচ্চা আছে, ইগিয়ে তুমার অনো খায়, অনো খায়। অউ অখনাইন সমালিয়া রাখছো, অউ অনো আত রাখিরায়, অনো আত রাখিরায়। রুকুত যাইতে সময় যে আত তুলা মারো, এর মানা অগুইন বালা করি সমালিতাম পারছি না, অউ কান মলিয়ার। রুকুত যাইতে সময় যে আত তুলা মারো, এর মানা ইনো আমার আত রাখাত ত্রুটি অইছে, ও আল্লাহ মাফ করি দেও। অউ আল্লার গেছে কান মলিতরায়, মাফ চাইরায়। আবার সইদাত তনে উঠিয়া অনো আত তুল, রুকুত তনে উঠিয়া আবার আত তুলা মারছো, অউ যে লখটি গেছিলগি, অউ আত তুলা মারছো, আল্লাহ সমালিতাম পারছি না, ত্রুটি অইছে, অউ আত তুলা মারিরায় তুমি আর অনো আত বান্ধিতরায়, আমিন বড় করি কইরায়। এর কারণে আমরা সচেতন থাকা দরকার, সচেতন, সচেতন থাকা দরকার। দেখমু বুকুত আত বান্ধি দিছে। একবার আমরার ধর্মগ্রাম এলাকাত, অউ যে আমরার ধর্মগ্রাম এলাকাত একটা জোয়ান ফুয়া, একটা জোয়ান ফুয়া, ইগিয়ে কয়, "মজহব উজহব ইতা কুন্তা নায়। মজহব আমরার মেসাব অকলে ইতা আমরার বাপ চাচাইন্তরে ধুকা দিছইন।" তো ধর্মগ্রামর মসজিদো একবার এই সভা অইলো, মেসাবো মনো অয় তশরিফ আনিছলা, মেসাবো, হজরত সাখতার মেসাবো তশরিফ আনিছলা, না, মজহব মানা ঠিক নি না ঠিক নায়, উলামায়ে কেরামে পুরা বয়ান দিয়া আমরার প্রাণ প্রিয়, ইমান প্রিয় মুসলমান অকলরে বুঝাইয়া দিছইন। আর ফুয়াগুর বেলায় অইন তারে কইন যেন তওবা করতো। আলহামদুলিল্লাহ, এই মেহনতর কারণে হেফাজত অইছে, রক্ষা অইছে। নায় তারা আমরার এক ফুয়ারে চিলে যেলা নেয়, হিয়ালে যেলা নেয়, টলায় যেলা নেয়, নেউলে যেলা নেয়, একটা যুবকরে অউ ধর্মগ্রামর তারা শিকার করিলাইছিল। এইভাবে তারা তারার চেলা অকলরে ফাটাইবো। আমরার স্কুলর ছাত্র, কলেজর ছাত্র, মাদ্রাসার তালবা, তারা মাদ্রাসাত ঢুকাই দিবো তালবা বেশে, হদিসর জমাতো আইয়া পড়িবো, মিশকাত শরীফর জমাতো আইয়া পড়িবো, শেকাব্বন কুর্তা ফিনবো, কিন্তু ইনো মেসাব অকলর লগে, তালবা অকলর লগে অনো আত বান্ধিবো, হেরে দূরে বান কাটিবো, হেরে দূরে বান কাটিবো, অইবো মজহব তো কুন্তা নায়।